은행을 먹으면 우리 몸 건강에 놀라운 효능 8가지를 알려드리겠습니다. 은행나무는 예로부터 잎, 열매, 뿌리까지 한방과 민간요법에 쓰여 왔는데 그중 은행나무의 열매인 은행은 신선로 같은 고급 음식이나 안주상에 올리는 귀한 식품으로 대접받아 왔습니다. 스테미나 음식으로도 잘 알려진 은행은 모세혈관을 확장시켜 혈액순환에 도움을 주기 때문에 성인병 예방에 도움이 될 뿐 아니라 폐기능을 강화하고 기침, 천식을 없애고 거담 작용과 자양 작용을 하는 장점이 있습니다. 동의보감에는 은행을 백과라고 부르는데 폐와 위를 맑게 하고 숨찬 증상과 기침을 먹게 하는 효능이 있다고 하며 본초 강목에는 은행을 익혀서 먹으면 폐를 따뜻하게 하고 천식과 기침을 진정시킨다고 기록하고 있습니다. 그럼 은행 효능 8가지를 알려드리겠습니다. 첫 번째, 혈관 건강에 좋습니다. 은행에는 징코플라본 성분이 함유되어 있어 우리 몸의 혈전을 없애고 혈액 점도를 저하시켜 혈액 순환에 도움을 주기 때문에 고혈압, 심근경색 등 혈관 질환 예방에 도움이 됩니다. 또한 은행에는 칼륨이 풍부하게 함유되어 있어 혈관 내 노폐물과 나트륨 배출을 도와 혈압을 낮추는 데 도움을 주기 때문에 혈관 건강 및 성인병 예방에도 도움이 됩니다. 두 번째, 기관지 건강에 좋습니다. 예로부터 은행은 푸른 보약이라 불릴 정도로 기침, 가래, 천식, 혈액 등 기관지 질환에 좋은 것으로 알려져 있습니다. 실제 은행에는 글로불린, 비타민 A, 무기질 등이 풍부하게 함유되어 있어 만성적인 기침이나 가래, 천식 등 호흡기 질환에 도움이 되며 호흡 기능을 활발하게 하고 염증을 없애는 등 폐 건강 및 결핵균 억제에도 도움이 됩니다. 세 번째, 두뇌 건강에 좋습니다. 은행에는 항산화 성분인 징코라이드, 베타카로틴 등이 풍부하게 함유되어 있어 뇌 속의 활성산소 제거에 도움을 주기 때문에 말초혈관 장애, 노인성 치매를 예방하는 데 도움이 됩니다. 또한 은행에 함유된 레시틴 성분은 혈관 벽을 청소하고 혈행 개선에 도움을 주기 때문에 혈액순환 장애로 인해 생기는 심장 질환이나 뇌졸중 예방에 도움이 될 뿐 아니라 뇌신경 세포막을 보호하는 데 도움을 주기 때문에 치매 예방에도 도움이 됩니다. 네 번째, 피로회복에 좋습니다. 은행에는 피로회복에 탁월한 효과가 있는 레시틴, 아스파라긴산, 비타민 등이 풍부하게 들어있기 때문에 원기 회복 및 기력 상승에 도움이 됩니다. 또한 아스파라긴산은 피로회복뿐만 아니라 알코올의 주성분인 아세트알데하이드를 분해하고 배출하는 데 도움을 주기 때문에 숙취 해소에도 도움이 됩니다. 다섯 번째, 항암 효과가 있습니다. 은행에는 베타카로틴, 징코라이드 등이 풍부하게 함유되어 있어 체내의 암세포를 더 이상 자라지 못하도록 억제해주는 효과가 있기 때문에 은행을 섭취하면 항암 작용에 도움이 됩니다. 미국 암연구협회는 1200명의 여성을 상대로 조사한 결과 은행나무 열매가 난소암을 예방하는 데 도움을 주는 것으로 나타났다고 합니다. 여섯 번째, 탈모 예방에 좋습니다. 은행에는 징코라이드 성분이 함유되어 있어 혈액순환을 원활하게 하고 두피의 모세혈관까지 혈액이 원활히 공급될 수 있도록 도움을 주기 때문에 탈모 예방에 도움이 됩니다. 또한 은행에 함유된 레시틴은 탈모와 새치, 흰머리의 주요 원인이 되는 멜라닌 세포 재생 활성화에 도움을 주기 때문에 흰머리 치료에 도움이 되며 머리카락을 굵어지게 하는 등의 모발 건강 개선에도 도움을 주기 때문에 탈모 예방에도 도움이 됩니다. 일곱 번째, 노화 방지에 좋습니다. 은행에는 징코라이드, 베타카로틴이 풍부하게 함유되어 있어 노화의 원인이 되는 활성산소 제거에 도움을 주기 때문에 노화 방지에 도움이 됩니다. 또한 은행에 함유된 레시틴 성분은 세포의 수분을 조절해 피부 광택에 도움을 주며 비타민C, 비타민 B1, 비타민 E도 함유되어 있어 피부 미용에도 도움이 됩니다. 여덟 번째, 정력 강화에 좋습니다.
예로부터 은행은 남자에게 좋은 음식으로 알려져 있을 만큼 비타민 B1, 비타민 E, 아연 등이 풍부하게 함유되어 있어 남성들의 정력 강화에 도움이 됩니다. 또한 은행에는 레시틴과 엘고스테린 성분이 함유되어 있어 성욕 감퇴, 신경쇠약, 뇌빈혈, 뇌혈관 개선 등의 효능이 있습니다. 이 밖에도 은행에는 칼슘의 체내 흡수를 도와주는 에고스테린 성분이 함유되어 있어 골다공증, 골련화증과 같은 뼈 질환 예방에 도움이 되며 면역력을 증진하는 데 도움이 되는 비타민 A, 비타민 B1, B2, 비타민 C, 베타카로틴 등이 풍부하기 때문에 면역력이 약한 분들에게도 도움이 됩니다. 다음은 은행 부작용에 대해 알려드리겠습니다. 은행에는 아미그달린이라는 독성 물질이 들어있기 때문에 과다 섭취 시 어지럼증이나 두통, 호흡곤란 등의 부작용이 발생할 수 있으니 어린아이 기준 하루에 2알에서 3알, 성인 기준 하루에 10알 이내로 섭취하는 것이 좋습니다. 참고로 도심에 있는 은행나무의 열매는 중금속이 많아 먹거나 만지면 안 된다는 소문이 있었으나 납, 카드뮴 등의 중금속이 미미한 수준이라고 합니다. 그래도 건강을 위해 가급적 청정 지역의 은행나무 열매를 섭취하는 것을 권해드립니다. 여기까지 은행 효능에 대해 알려드렸습니다. 오늘 여러분께서는 은행으로 건강을 챙겨보시는 것은 어떨까요? 그럼 다음 시간에도 좋은 정보로 만나 뵙겠습니다. 시청해주셔서 감사합니다. 영상이 도움이 되셨다면 구독과 좋아요를 부탁드립니다. 감사합니다.